বারে, বারে, বারে। এই, তোর গেছে আমি কিতা দিয়া গেছলাম রে? কিতা বানাইতে দিয়া গেছলাম? তার তিনগুর কপাল দিছে, ওই দেখো, ওই দেখো। ব্লাউজ, ব্লাউজ দিছে আমারে শার্ট না বানাইয়া দিয়া, বুঝছো নি? ওই দেখো, ইটা আমারে শার্ট দিছে বানাইয়া, এবার দেখো। ওই নি, ওই না, ওই দেখো। আমারে এমড়া দিছে। খরাবর বাচ্চা কত বড় কাম করছে। ই কিতা কস বে? শার্ট না বানাইয়া, ব্লাউজ বানাইয়া দিলাইলো নি? আচ্ছা দেখি, ব্লাউজটা দেখাও চাই। দিতে নি 50 টেকা? দিলে দিলা। না রে বো, 50 অইতো না। 200 দিবায় নি? না। ওই দূর, বাদ দে রে বা, এমনে তো নষ্ট অই গেছে, শার্টর পিস নিছলে। হিগিয়ে দিছে ব্লাউজ বানাইয়া। এক্সট্রা কাপড় রইছে, অগুন পাইছস না। দিলা 50 টেকায়। না রে ভাই, অইতো না, 50 অইতো না, যাও। তে তুই তোর বেচ, যা তা কর মিয়া। এ তোর অয় না নি বে ইগু? তুমি তো চউখে দেখো না। না, অইছে না, তো অইছে না। এ এক কাম করবি, 50 টেকা বেচার কাম নাই, বুঝছস? দেখি আমি শিকা গেঞ্জি বানাইতাম পারি। দেখো টেইলার মিয়া। কানার ঘরর কানারে একটু সিলাই করা শিখাইব। কত বড় কাম করছে। তা কুকরি কানার বাচ্চা। এরা হিনো গিয়া চিল্লাচিল্লি করিও না, আর মারামারিও করিও না। তুই চুপ থাক, ভাই, আয় আমার লগে যা। তুই চুপ থাক। জানি। ও মনি, ইগুরে কইলে চুপ থাক, তো কারে চুপ দেওয়ার লাগি বারাইছো? আর কারে রে বাবা? যাইরাম ও টেইলার মতইরে চুপ দিতাম করি। টেইলার মতই? মতই আবার কিতা করছে বেটা? আর মাতরা নি বা মন্তাজ চাচা। কানার ঘরর কানা বিজাংরার ফুয়া এমন এক কাম করছে, কিতা কইতাম, কিতা মাততাম। 300 গু টেকা দি শার্টর পিস নিয়া তারে দিছি। উঠিয়া কইছে আমার সুন্দর করি একটা শার্ট বানাইয়া দিছে, ওই দেখো কিতা দিছে। তার তিনগুর কপাল দিছে, ওই দেখো, ওই দেখো। ব্লাউজ, ব্লাউজ দিছে আমারে শার্ট না বানাইয়া দিয়া, বুঝছো নি? ওই দেখো, ইটা আমারে শার্ট দিছে বানাইয়া, এবার দেখো। ওই নি, ওই না, ওই দেখো। আমারে এমড়া দিছে। খরাবর বাচ্চা কত বড় কাম করছে। ইয়াল্লা, বেটি আর বেটা মানষর মাঝে গরমিল করিলিছে টেইলারে। ও কুন বেবাটি করলো, শার্টর জাগাত বেলাউজ দিলাইলো তোরে, ইগু ফিনবে কিলা? ওই তো বা মন্তাজ চাচা। হে, মেড ইন তেনা কোম্পানির ফুয়ারে কি অখন গিয়া জিকাই আইমু, কানার ঘরর কানা, উঙ্গা দিশারার ঘরর বেদিশা। কুন বিবেকে, তার বিবেকখান তা কুন কুদরি মার চাঙ্গল লাকড়ির জিপাত থইছে। থইয়া শার্টর জাগাত ব্লাউজ বানাইয়া দিছে গিয়া জিকাইবো তারে। আস্তে মাতো। ও চাচা, তানরে একটু বুঝাইয়া দেও না। তাইন হিনো গিয়া যাতে বেজাল করইন না। কম তাইন একটু বেজালি। কম মাত, কম মাতার চেষ্টা কর। কি কাম করছে, হ্যাঁ? তোরও না, মোরও না। ও মনাই, আর মাইর দরবার বালা নায়, তারে বায়ে বায়ে গিয়া জিকা যে ই কাম কেনে করলে, দরকার অয় নানি আরোকটা বানাইয়া দিব নে, তোর নু এক কাইত। সপ্তাত তিন চাইরটা মাইর থাকে। না, না, মাইর করতাম না, বাবা। গিয়া যুদি দেখি বায়ে বায়ে মাতে তো ঠিক আছে, আর যুদি বায়ে বায়ে না মাতে, যুদি লাম্বা মাতে তো মাইর লাগাই দিব। না, না, মাইর করাত যাইও না, মাইর করাত গেলে তুমিও বেশি মাইর খাও। কে কইছে? যাইও না, না। কে কইছে মাইর খায়? না রে বাবা। কে কইছে মাইর খায়? আমি মারি খাই। আচ্ছা, ব্লাউজটা তারে দিলাস না কেনে? কত দিবা? না, কত বলতে, ইগুয়া তুমার যেহেতু অইছে না, উপকার অইলো না, আমি দিমুনি, আমার ঘরর বান্দিরে নিয়া দিতে পারবে নি? অইতো না রে, ভাই, এগুলো বেজাল ছোট আছে, আছে। ইয়াল্লা, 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 টেইলাররও মাথা খারাপ। আগে হুনলাম কুন ডাক্তরে দিলাইতে, ওলা অপারেশন করিয়া কাঞ্চি বেটো। কিতা? কিতা? তুমি আস্তা দিন টই টই করি কই থাকো? আমি আমার দেশা খানো থাকি দিব। না, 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 আমার লগে মাতাইও না। না, না, আমার লগে মাতাইও না রে। না, না, না। বাবায় বিচার করলে এক লাগা 6 মাস করতাম পারবো। তুমার মার হালতে আমি আর ই বাড়িত যাইতাম না। মনে করিও। বেলা কথা কই হুনো না। বেলা কথা কইলে হুনো না, একবারে হুনো না। শয়তানি করে শয়তানি তো। পিতা মাই কই দিও। কেন কথা করে কই দিবা? তুমার হায়ার গো আছে নি? হুনো রে ফুত, তুমার বাপ উজ বলুয়ান, বংশগত আছে সম্মান। অউ জাত এক রুকা দৌড় লঙ্গি খুলি যিবো, হারইয়া গিট্টা দিতাম নায়। ইখান তো আর জানো, ঘটনার মাঝে ঘটনা অইছে, তুমার মার লগে তুমিও ফাল দিলায়। তুমার মায় আমারে কুটা দিল, বাপর বাড়ি নাই বুলি আমারে খাবা। যেহেতু কুটা দিলাইছে, এই গরম মন্তাজ আলীর তা যে কইতাম, এক ফুটা পানিও মুখে দি যাইতো নায়। অউ গুছা করলাম, অউ এক টানা 6 মাস। না, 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 আমার তো না বা কি, আমার তো না বা, ইলা তুমি গুছা করিও না। তুমি গুছা করলে না, আমার মাইজে দেখবা গিলা, মাইজে কানতে কানতে শেষ অই যিবা। আর কইরায় যেন এক টানা গুছা করিয়া 6 মাস তুমি আনা খাইয়া দেখবা। 6 দিন তো দেখতে পারতায় না, যে শরীর তুমার রে না। 6 ঘন্টা পরে তুমি মরি যিবা, মরি যিবা। করি যাও, করি যাও, করি যাও, দূর, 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 গুলাম বাচ্চা, কেরাসিন, সয়াবিন তেল, গরু তেল, মিঠা তেল, একবারে যা আছে নানি, নাইকল তেল সহ যুদি মাঞ্জাও বাবারে সিধা করতে পারতায় না। অউ গুছা করলাম, মন্তাজ আলী। যাইতাম না। যাইতাম না। যাইতাম না। যাইতাম না, কইছি। তুই না বাক্কা যাইতাম না। এ, গুলাম মারি যাই তুমি না, যাইতাম না, না। না, না, আমি যাইতাম না। আমি গুছা তো। তুই যাইতে না, তোর বাপ যাইব কি আমার? বেয়াদবি করিস না, বেয়াদবি করিস না, আমি গুছা করছি। না, গুছা করছি না, আয়, আয়। আমার তো না কি, আমার জাদু কি, তোমার আইসক্রিম লইয়া না রে বাবা, না, না, না। ও মার কান্দা দিয়া তে মই দিবে, ও। ও মিয়া, ইলাখান চোখ রাঙাইয়া মাতো কেনে? আচ্ছা, তুমি আমার কান্দাত খাড়া না নি? দেখরায় তো রক্তা। আমি তোমার বায় চোখ রাঙাইয়া কুনু সময় মাতলাম, কও চাই আমারে। এই ফুরি, তোর মুখে আমার জামাই কুনবালা চোখ রাঙাইয়া চাইলো গো? এই, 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 চোখ রাঙাইয়া মাতিস না। তুই না চিনলে তোর জামাইয়ে বালা করি চিনে আমি কে। আমার বাড়িত আইয়া বড় বড় মাত, যা আমার বাড়িত থাকি। তুই আমারে ধাক্কা মারলে, আইজ বুঝবে। টাটা ফালাইছো আমার, টাটা ফালাইছো, তোর মাইরর গোষ্ঠী, মাইরর জাতি উঠতে নিতা। ও দেখো, তার ভাই এদিকে বেজালি, আমার লাগি বেজাল আনতে, তেলা মারলা খালি, মুখ দিয়ে কইতে পারো না। ও রাগর বাচ্চা কুকরি খানা, কুকরি খানা করো, কুকরি খানা। বাবা, বাড়ি আছে নি? বাড়ি আছে, বাড়ি, বাড়ি আছে। এই, তোর গেছে আমি কিতা দিয়া গেছলাম রে? কিতা বানাইতে দিয়া গেছলাম? ও নাই, কিতা বানাইতাম বে? তুই তো ব্লাউজ বানাইবার লাগি কাপড় দিলে মোরে। কিতা? তুমি কিতা ব্লাউজ বানাইবার লাগি কিতা কাপড় দিছো নি? দূর যা, মুখ বন্ধ কর, মুখ বন্ধ কর। এই কানোর বাচ্চা, মুখা কুকরি খানার করো, কুকরি খানা, বিজাংরার চাও। আমি ব্লাউজ বানাইবার লাগি দিছলাম নি, হ্যাঁ? আমি উঠিয়া কইলাম, "ওই দেখ, আমার শার্টর পিস, আমার শার্ট বানাই দে, তুমি মে ব্লাউজ কেনে বানাই দিলায়?" এরে, হ্যাঁ? মনাইবে ইতা কিতা কই? তুমি বুঝতা না, আমি উত্তর দিলাম। ও নাই, একবার না, দুইবার না, তিনটা বার কইছস তুই, ব্লাউজ বানাই দিস মতই আমারে। শার্টর কথা কুন সময় কইলে? শার্টর কথা যখন কইতে তুই, মুই তো শার্ট বানাই দিলাম নে। যাও রে তুক, যাও রে, জানে ওলান কইরা বাড়ি বাড়ি পয়েন্ট লইতা। এ বিজাংরার করো বিজাংরা। আমি ব্লাউজর কথা কইছি না, তোমার কানে তো ফুতাইছে না নিবি। আমি কইছি শার্টর কথা। আমি শার্ট কইছি বানাই দিতা। তাইলে তুমি কিতা আইছো আমার এমরা? মনাই, আন্তাজি বেজালটা করিস না, সকালবেলা কুফা লাগাইস না আমার পিছনে, এক কুফা গেছে বারে, তুই আরো কুফা আইছত নি রে। তুই আমারে বারে বারে তোর তিনবার কইছি, তুই উড়াউড়ির মাঝে খালি বেজান কইরা আমারে। অমতই, বেলা অই যাইব, বেলা অই যাইব। শার্টর কাপড় দিলে তোরে ভাই আমি সুন্দর করি শার্ট বানাই দিলাম, বুঝোস না কেনে জিনিসটা? যাও নে, যাও নে, বেজালটা করিস না। এরে, ইতা বেজাল নানি এখন বাদ দেও, কাম নাই ইতা বেজাল করা। অন্য টেইলারও নানি শার্ট বানাই দিবায়। কিতা মাতরা, কিতা কইরা রে গো, বুঝছো নি? জানো গো না, তোমারে তিন কথা শুনাই, খরাফর ফুড়ি। এ মতই, আমি ফোনো মাতরা উঠিয়া আমার বউরে উঠিয়া কইছি যে, "আচ্ছা, ঠিক আছে, আমি তোমার লাগি বাজার থাকি ব্লাউজ নিমুনে। আর শার্ট আমি মতর গেছে বানাইরাম, তুই কিতা হুনছস না নি বে, কালর করো কাল?" এরে, মানুষর তো হুনা তো ভুল আছে। আইও যাই, বেজাল করার দরকার নাই। মনাই, ভাই, তুই আল্লাহর রাস্তে মাফ করে ভাই, আচ্ছা, যাবি। আর জীবন জিন্দেগি তোর কাছে কাপড় নিমুনি। আচ্ছা, আচ্ছা। কাপড় নিমুনি। আমার এমরার টেইলার হইছেন তাই। আমার এমরার টেইলার। দিলাম শার্ট বানাই, দিছে ব্লাউজ বানাই। ব্লাউজ আর কথা তুই বেলা মাতিস না। যা। মাতিস না। বিচার না করো, বিচার না। যা, যা। বিচার না করো, বিচার না। বরাবর বাচ্চা। দেখো, এ আমারে বারে বারে কইতো ব্লাউজ, ব্লাউজ। বুঝছো নি? আমি কিতা কানে কউনি নি? কোনে করছা? কিতা বুঝতাম? বুঝতে বুঝতে তো হেরান। বুঝতে বুঝতে মরি যাবো কোন দিন। কোথায় জ্বালাইয়া খাইবা আমারে? আরো। আইও, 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 আইও। গুছা করি কুনু লাভ অইতো না। আর ই বয়সে তোমার কুনু কেউ কইনাও দিত না। এরকম। অত রাগ গুসা করা কিন্তু ভালা না। আইজ দুই দিন অই যাচ্ছে, আমার লগে মাতরায় না। ও ভাই, কি রে গো? কত গুছা কাম নাই, নু কইয়া। আমার ভুল অই গেছে, মাফ করি দিলাও। ইয়া আল্লাহ। অইছে রে গো, আল্লাহর বাসায় বাদ দিলাও। কাইল রাইতে তো চেষ্টা করলাম, মাততায় করি, মাতলায় না। আমি কেউর লগে মাতাতিতাত নাই রে সোনা। আমার জানে ইয়া নফসি, ইয়া নফসি করি। আমি আল্লাহর গেছে চাইরাম, কুন সময় আল্লায় আমার মউতখান দিতা, আর আমি আসানিত পাইতাম। অইছে, দিতা কইও না, পারে না। তোমার কুনু দরকার থাকলে কও, এক্সট্রা মাততে না আমার লগে। আচ্ছা, হুনো, মুসলমানে নানি 3 দিনর বেশি আরামাইতে থাকতে পারে না, মাতিলাও। কেনে মাততাম? কেনে মাততাম তোর লগে? কম করছত নি, কম করছত নি, কম করছত নি আমার লগে, কম করছত নি? ইয়া আল্লাহ, অত তেল মার। কিতা? তেল মালিশ করা। ও যে, ও আব্দুল, ও যে। ইয়া আল্লাহ রে সোনা, অত বাপ দূরে, অত বাপ দূরে। আমারে সামনে রেখে মাতরায় না, এখন বাপ দূরে। আর আমি সামনে না থাকলে ডিগু ফিরি ফিরি তখন বাইয়া, এবার বকরটা করতে ইয়া। কুনানে তইতা, কুনানে খাওয়াইতে, ওটা করবা। এই মাইজালির টেংরা, মাইজালির টেংরা, কিলা আনছস আমারে বাড়িত? আর অখন বলটি লইলি রে নি। আমি তোর মাল্লা খান নায়। আমি গুছা গুছাউ, আমি গুছা গুছাউ, দরকার অয় 1 বছর মাততাম না। তোর মায় কম করছে আমার লগে, তুই কম করছস আমার লগে। এরে, হাছা কথা তুমি আমার লগে মাততায় নায়? মাততায় নায়? মাতিলাও রে গো। ও কিতা করলে বান্দি? বুড়া কি বয়সে অতা চিনস নি? যা মাতবি না, মাতবি না। ওই তো আমি খুশি অই গেছি। ওই যে তো। ও তো নাই, কইলে নি মাততায় না, আমি তো তা বুঝি রাখি না। দূর গুলাম, দূর গুলাম, তুমি আর ইনো আঙ্গুল দিলা কেনে? ও মন্তাজ ভাই, হ্যাঁ? তোমার গেছে দরকারে আইলাম রে বা। আমার একটা বেড়াছেড়া আছে, ওটা মারিয়া দাও না। কিতা মারিয়া দিতাম? আমার এক বেড়াছেড়া ও মারলাম, অখন তোর আবার বেড়াছেড়া কিতা রে? ও বা, সেলিমর বাপে মরার আগে আমার কাছ থাকি 3 লাখ টেকা নিছলা, তুমি তো সাক্ষী আছো। আইয়ো, ই লেনদেন তো আমার সামনে অইলো। আমি সরজমিন সাক্ষী আছলাম, কেনে? অখন আবার কিতা অইছে? অখন তার বাপ তো মরি গেছইন, আমি টেকার লাগি গেছলাম, হে কয় টেকার ব্যাপারে হে জানে না। হাছা কথা তো, আমি ই ব্যাপারে কুন্তা জানি না, আমি অখন কিলা টেকা দিলাইমু? এ রে, ইলা মাতলে তো অইতো না। তুমার বাপর ঋণ নিছইন। অখন তুমি কুন্তা দেওয়া লাগবো, না দিলে তুমার বাপ কবরো মাইর খাইবা, আল্লায় মাফ। ফক্ত মুরব্বির ঘরর ফক্ত মুরব্বি, ফক্ত মুরব্বির ঘরর ফক্ত মুরব্বি। 100 দিন ইটা কইছি বড়, তার মাঝখানো দেখি মাতে। ইগুরে কয় বিয়াদব। ও বা সেলিম, তুমার বাপে যেহেতু ঋণ নিছইন, তে ইগুন যেহেতু তুমার বাপ অখন নাই, ইগুন তুমি মারো। চাচা হুনো, আমি আগেও কইছি, ই বিষয়ে আমি জানি না, আমি টেকা দিতামও পারতাম নায়। হে, ও এক মাত মাতলে নি? ও মন্তাজ ভাই, কিতা করতাম, হয়তো টেকা দিতো না না করে। হুনো রে বাবা সেলিম, দুনিয়ার পক্ষে ছুটো নায়। জ্ঞানী মানুষ তুমি, তুমার বাপও আছলা এক জ্ঞানী। অখন যেহেতু তুমার বাপে ই লেনদেন করিয়া গেছইন, অখন তুমার বাপ আবার দুনিয়াত নাই। তুমি তো চাও না নি তুমার বাপ আরামে শান্তিতে কবরো ঘুমাইতা? অউ ঋণগুন যেলা পারো না নি মারি দেও, মানষর হক মারিয়া খাওয়া ঠিক নায় রে পুত। ও বা চাচা, তুমি যখন কইরায়, তুমি সাক্ষী আছলায় ই টেকা দিতে সময়, আর বর্তমানে বাবা নাই, আর আমারও দেওয়ার চারা নাই একলগে অত টেকা। আমি তিন কিস্তিয়ে 3 লাখ টেকা দিমু, আমারে 3টা মাস সময় দিতে অইবো। আচ্ছা, তে দিলাইস, তিন কিস্তিউ আমার টেকাটা দিলাইস, আর কুনুগুরে টেকা দিতাম নায়, যেগুরে টেকা দিমু এগু মরি যায়। আচ্ছা, যাও, যাও, আসসালামু আলাইকুম। যাও, যাও, ওয়ালাইকুম সালাম। বাবা, হ্যাঁ? তুমি না নি 4 লাখ টেকা ঋণ নিছো। আইনো। বেজান তুমি মরি গেলে নি, আমি টেকা দিতাম না। ও, ইয়া, তুই টেকা দি কিতা করতে? ওরা তোমার লন্ডন যাইতাম না। লন্ডন, লন্ডন কই যে, চিনোস নি? কোন বায়, কই যায়? আচ্ছা, ভাইজি। ওই, ও ভাইজি। দূর বাবা, লন্ডন বুলে ও ভাইজি। তুই কোন বায়? তোর বাপর মাথা বায়। মাথা বায়। মাথা তো কি কর? এই লন্ডন কে দিয়া টাকা। আমি তুমারে চিনিয়া টেকা দিছি, কইছো তুমার অ্যাকাউন্টো টেকা থাকবো। এখন তুমার মামুর অ্যাকাউন্টো টেকা গেল কিলা? ইগু তো আমার দেখার বিষয় না, আমার টেকা কুনদিন দিবা? তুমি আর ইউরোপ যাওয়ার বিষয়, ইগু তো অইবো। এই তামান্না, খাড়া যাই। কিতা ভাই? কই গেছলে? গেছলাম মতই ভাইর গেছে। তে কাপড় সিলাই করাইছত নি? না ভাই, সিলাই করছি না। বেটায় আর বেটার বউয়ে আমারে যে বেইজ্জত করছে। ইতা কিতা কস গো বইন? তোরে আবার বেইজ্জত করতো কিতা লাগি? হ্যাঁ, হ্যাঁ, বুঝলাম না। তোরে বেইজ্জত করছে? বিষয় কিতা? আমারে খুলিয়া কও চাই। অত কইছলাম আমার পুরান কাপড় একটা আটাইয়া দিবার লাগি। তারা কয় পুরান কাপড় তারা সিলাই করে না, আমারে ধাক্কা মারি বিদায় করি দিছে। হ্যাঁ? তোরে ধাক্কা মারি বার করি দিছে? টেইলারর ঘরর টেইলার। আইজ তার মাথা উঠা ফাটাইলিমু। আমার বইনরে ধাক্কা মারি বার করি দেয়, তার কত বড় সাহস দেখরায় নি? বন্ধু, অত গরম অইও না, ঠান্ডা মাথায় দেখো বিষয়টা, কেনে বইনরে বেইজ্জত করলো। ওরে বো, ঠান্ডা মাথায় কিতা দেখতা? ভাইসাব, তুমি যাও চাইন, কিতা লাগি তারা আমারে ধাক্কা মারি বিদায় করলো। তুই এখন এক কাম কর, মাইয়ে তোরে তুকাইরা, বাড়িত যা, আর আমি তারে এক দিক লাগাইয়া যাই। হয়তো তার মাথাও ফাটতাম পারি, তুই যা, এখন আমার মাথা গরম আছে। আরে মহাইমিন, দেখরে নি মতইর অবস্থা, কিতা করলো? যা, মাথা গরম করিস না। টালর ঘরর টাল, তারে দিছি একটা বানাই দিতো, দে আর একটা বানাই। খালি তুমি একটা আইছো, নাইলে বেদিশার বাচ্চা বাড়ি মারি মারি ফালাই। অত রাখাম। রাফর বাচ্চা, আমার অত টেকার জিনিস নষ্ট করি ফালাই। কিতা রে মনাই? কার লগে উছলিলে আর অত চিল্লাচিল্লি করছ কেনে? হে তো তার বরাবর উড়বা। মনে করে তার বউ লগে। না, না, আমার জামাই আমার লগে কুনু সময় দরবার করইন না। এ বেটা শেলি, উঙ্গা বিজাংড়ার বাচ্চা, না বুঝিয়া কেনে চিল্লাইলি? না বুঝিয়া চিল্লাইয়ার না বে। তুমরার বাড়ি গেলে বা যাইতে আইতে ডেইলি রাইত, ডেইলি রাইত হুনি তোর আর তোর বউর চিল্লানি। আয় মারাইয়া হুনছেন এক মাত মাতলে বেটা ঠাল। খালি মাতলে কিতা জামাই বউয়ে মাইর লাগাই দিনি। আমরা জামাই বউয়ে আনি দিনে রাইতে ঘরর ভিতরে নি গফ করি। ও গফর মাত কথা হুনিয়া অনে তুমরা অনে মনো করো কিতা আমরা জামাই বউয়ে মাইর করি। কিতা কুনু মাইর করছি নি? না, না, আমরা কিওর মাইর করতাম? আমরা বিয়ার বাদ, গফ করি। ও, বিয়ার বাদ থাকি একদিন কিতা মাইর অইছে? না, না, কুনু দিনও আমার বউরে ভুলেও একদিন একটা গাইল দিছে না বা একটা থাবা মারছে না, মারছে নি কুনুদিন? না। না বুঝিয়া মাতলে বেটা। না রে বসু না, তুই অইলে যে ফিরিস্তা, তোর আর তোর বউর যে মধুর সম্পর্ক। আয় মারাইয়া বাড়ি মারি পয়েন্ট। ওই, ওই, জামাইর বউর সম্পর্ক তো অলা নইতো বা। কারণ অইছে গিয়া জামাইর বউর যদি মধুর সম্পর্ক না থাকে, তাইলে তো ই সংসারও টিকতো নায়। কিতা কইবা? ও, আচ্ছা কছাইন, এখন কার লগে চিল্লাই চিল্লাই? আর ই দুখ মনো করিস না রে ভাই। ওই দেখ আমার বউর গেছে অইলো গিয়া, বুঝছস নি, ব্লাউজ। ওগু আছে শার্টর পিস। লইয়া গেছলাম, ও বিজাংড়া মতইর গেছে। আমি শার্টর পিস দিয়া আইছি, উঠিয়া কইছে আমারে একটা শার্ট বানাইয়া দি সুন্দর করিয়া। আমার একবারে মাফ লইল। ওয়াল্লা, বাদে দেখা যায় হে শার্ট না বানাইয়া দিয়া আমারে দিছে ব্লাউজ বানাইয়া, বুঝছস? কত বড় কাম করছে। ই কিতা কস বে? শার্ট না বানাইয়া ব্লাউজ বানাইয়া দিলাইলো নি? আচ্ছা দেখি, ব্লাউজটা দেখাও চাই। ওই দেখাও চাই, কোথায় দেখাও চাই, তারা তো বিশ্বাস অয় না, দেখাও চাই। ওই দেখো। হাছা উবা, ই কুন মাপে দিল বে? বুঝছো? ওই দেখো চাই, এগু লাগে নি আমার, এগু আমার শার্ট অইবো? শার্ট অইবো? না, না, এগু তো ব্লাউজ দেখাও যায়। না, আমার শরীর অইবো। কি আর অইতো বেটা, ওই দেখো না। কিওর অইতো? আচ্ছা। আরে, কোন লাইনর শার্ট? আচ্ছা, হুন তে, ইখান আরো খানো ব্লাউজ যখন বানাইছে, তোর বউয়ে পিন্দিলে। না বেটা, এমন আমার বউর অয় না। তে এক কাম কর, আমার গেছে বেচিলা, আমার বউর অইবো। রাস্তাত তোর ব্যবসা একটা অইগেলো। সমস্যা নাই, যেহেতু ইগু আমার অর না, আমার বউরও অইতো নায়, বুঝছো নি? তাইলে কিন্তু বেচতে অইবো। অখন কত দিবা কও চাই? কত আর দিতাম? 50 টেকা দিমু, আমি লই 100 টেকায়। অখন তো সেকেন্ড হ্যান্ড অইগেছে, অউ 50 টেকাউ দিমু নে। ওই, ওই, দিলা, দিলা। 50 টেকাউ বালা। নাই মামুর চা খানা মতো বালা না রে। এরে কিতা করতাম, বেচিলতাম না। দূর, তুমি কিতা পাগল অইছো নি? তে কিতা করতাম ইগুদি? ইগু তো কুনু কাম অইতো নায়, রাখিয়া লাভ আছে? ওবা, একটা কথা কই তুমারে। অইগু তো আবার আছে শার্টর পিস। শার্টর পিস আমি লইছলাম 300 টেকা। তারে সিলানিত দিছি 150 টেকা। 300 আর 150 অইলো গিয়া 400, 450। তুমি যদি নানি ধরিলাও 450 টেকা যদি আমারে দেও, তাইলে অগু দিলাম। দূর বেটা, পাগল অইছত নি? চাইরটা লইমু 400 টেকা দি, 50 টেকা দি আরো আধাখান লইমু, আমার 450 অইবো। না রে বাবা, ইতা মাতলে অইতো? তে তুমার গিয়া লইলিও, আমার অত টেকা খরচ অইছে, ইগু ইতা 50 টেকা বেচমু নি? অউ যে মন্তাজ চাচা আমরার, মন্তাজ চাচাও নিতা আছলা, কিন্তু তান বডি অইছে না, তার লাগি নিতা পারছে না। দিতে নি 50 টেকায়, দিলে দিলা। না রে বো, 50 অইতো না, 200 দিবায় নি? না। ওই দূর, বাদ দে রে বা, এমনে তো নষ্ট অইগেছে, শার্টর পিস নিছলে, হিগিয়ে দিছে ব্লাউজ বানাইয়া, এক্সট্রা কাপড় রইছে, অগুন পাইছস না, দিলা 50 টেকায়। না রে ভাই, অইতো না, 50 অইতো না, যাও। তে তুই তোর বেচ, দে তা কর নি। এ তোর অয় না নি বে ইগু? তুমি তো চউখে দেখো না। না, অইছে না, অইছে না। এক কাম করবি, 50 টেকা বেচার কাম নাই, বুঝছস? দেখি আমি শিকা গেঞ্জি বানাইতাম পারি। দেখো টেইলার মিয়া। অইতো না, নানি? না, শিকা গেঞ্জি বানাইতে পারলাম নি। এ দেখমু নে, এদের মধ্যে বাড়িত গিয়া। এই, অইছে। শর্ট প্যান্ট দেখমু, অই জানি, আর সিলাই করি, মায় বাড়িত যা। হ্যাঁ, বাড়িত যা। প্রেম ফুলের গন্ধে আমি ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা, প্রাণে আর সহে না দারুণ জ্বালা, আমার প্রাণে আর সহে না দারুণ জ্বালা, আহারো না লইব মনে। হ্যাঁ? কেন? চা? আনছো। ইয়া মালিক, অউ চা ফুটানি কে দিল রে? তুমার বউয়ে। আমার বউয়ে? ও মাইলে নৌরি, ও মাইলে নৌরি। ও মাইলি। আল্লাহ মাবুদ, কিতা অইছে? অখন কিতা মিঠা দুশমনি করে নি, কান্দি পানি, উঠান চা আনি দেখছাই। কিতা অইছে? দে দে। ও কিতা দিছো? ভুলে ভুলে লবণ দিলাইছি। না, না, ভুল তো অইবো। অখন আরো কত ধরনর ভুল অইবো। দেখবায় না কত জাতর ভুল অইবো। অখন চাইরে কিতা মিঠা দুশমনি কররে আমার লগে। লবণ খাবাই খাবাই আমার রক্ত পানি করিলিতা। উঙ্গা মাইলি নুরি। বাবা, তো না বাবা। চিল্লাইও না, মানুষ বলতে তো ভুল। চিনি আর লবণ দুইটার বুয়াম একু। আর চিনিও আর লবণও দেখতে দুইটাই এক। মাইজনে ভুল করলিছইন। আর কাপ দিলাইবা নে। ইনো আমারও ভুল আছে। চিনির জাগাত দিও, কিতা লবণ, লবণর জাগাত চিনি। আমি রাখছি বা। পিঁপড়ায় খাইলা। চিন্তা না করি রাখছি। হুনছস নি? জাহানারা জানি, হুনছস নি তোর বেলেস্ক ফুয়ার মাত? ও হে বেড়াছেড়া লাগাইয়া তৈ নানি। আর ডেইলি কু ডেইলি নানি তোর আমার মাইর করতে অয়। উঙ্গা ঘর গুন্ডা, ঘর গুন্ডা, খের গুন্ডা, ঘর তাল্লা গাউরা, মাইল্লা গাউরা, কুবানির, মারেও না নানি। আচ্ছা হুনো, ইগুলোকে চিল্লাইও না, আমি তুমারে আরেক কাপ চা বানাইয়া দিলাইরাম। ও সোনারি, খালি ব্যাপারে লইতেই নি। অখন চা জাল দিলে আমারে এক কাপ দিবা। একলা একলা খাইতে। তুমি খাইতায় নি। তুমি আর খাইবার কাম নাই। তুমি আর নাগা বরবার কাম নাই। তুমি অইলায় গি ঘরর দুশমন, ঘরর শত্রু, বিভীষণ, ঘর খানো যাও গিয়া। মানে আমি খাইলে কিতা অয়? কিতা? তুই চিনি জাগা থব, তুই দেখি তাহলে। এই, কেনে আমার পিঁপড়া খাইলে বেল লাগি তো। ও ভাই, আমার একটা মুরগর হই থাকলে যে খানোর বাদে কিতা খালি কুচকুচি করে। কাম নাই, কাম তো কইয়া বা কথা। দেখছেন, দেখছেন? টান দে, টান। ও, একটা মুরগর হইতে, মুরগর হইতে গোসাই ইন্নে টান দে, ওই যে বিড়ি দেখে, চা খাইতা করি, ডাক্তারে কইছে চিনি খাইতায় না, ওটা খাইতায় না, বেশি মাততায় না। ও মাই, খাইবা না। লামিজা, লামিজা, কোন মাতাই না, মিজা যেমনি বালা না। আচ্ছা, আমি লই না। তোমার লেবার নষ্ট হই দিব, ডায়াবেটিস হই গেছে তোমার। দিও, দিও, আমি কত লই যাবে, দিবা। ইয়া মালিক, যাবে, একটা মুরগর হইতে আচ্ছা, বেটা। উঠাও। মুরগর হইলে। আমি খানি চা। কাটাই, কাটাই, মাথা, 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 মাই লাগাইতাম নি। করে মাই লাগাইতাম নি। এক বছর বাদে মাথা টাই নামাই দিল লাগে। এ জানু। এ মতই, এ মতই। কই রে, টিলার বাচ্চা, টিলার বাচ্চা, আয়। এ মতই। আরে সুলতানি, বেয়াদব লান ডাকরে কিতার লাগি আমার তুই? হ্যাঁ? বেয়াদব লান কিতা ডাকতাম? তোরে চুম্মা দিবা দিতাম নি? তুই আমার বইনরে ধাক্কা মারছত, কিতার লাগি ধাক্কা মারছত? অখান আমারে ক। ওটা আস্তে, আস্তে মার। আমার বাড়িত আইছস তুই। তোর বইনে লই আইছে পুরান কাপড়। আমি কইলাম গো বইন, আমি পুরান কাপড় আমার মেশিনো লাগাই না, কুফা লাগি যায়। অখান কইছি, কইয়া বিদায় করি দিছি, ধাক্কা মারলাম কই আমি তোর বইনরে। ওবা মতই ভাই, তে তার বইনে মিছা মাতের নি? বেলকা এখান লইয়া বইছো মিয়া গাউত, খালি আউল জাউল কররায়। ওরে বো, কিতা বেলকা লইয়া বইছইন তাইন? ইতা কি জাত মাত মাতো? মাই গো মাই মাই, জামাই থাকি দেখা যায় বউ আরো ডাত, কি জিবরা গো মাই, জানে করতো দুইওজনরে বাড়ি ফালাইতাম একলগে। এই সুলতান, কিতা কইরে, কিতা কইরে তুই? আমারে মারতে লগে আমার বউরে মারতে? হুন, আমার বাড়িত আইছস, সম্মানের সহিত যাগি, নাইলে আমারও আত আছে, বুঝছস? আমার জানে তো করখন দাও লইয়া একটা ছেদ মারি দিতাম। এ বেটি, এই, তুই আমারে দা দি ছেদ মারিতে নানি? তুই তো আমারে বালা করি চিনস না, তোর জামাইয়ে বালা করি চিনে। আমরা অইলাম কি কুন গুষ্টির ফুয়াইন, তোর জামাইরে বালা করি জিকার কর, আমরা মাররা ঘরর ফুয়াইন। এই সুলতান, তুই যা, যা আমার বাড়ি, তুই যা, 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 যা। আমারে ধাক্কা মারি দিছে, তোমার বইনে ঠিক কইছে, তুই ধাক্কাইয়া বার করি দিছস। অউ তো প্রমাণ বেটা। এই বেটা, তুই মাতস কিতা? অউ তো প্রমাণ। আমি ধাক্কা মারছি, জিকা আমার বউর সামনে। এরে জিকা। মুখ বন্ধ করো। চুপ কইলাম, মুখ বন্ধ করো। দেখরায়নি, তুই কে আইছস? আমার মারতায়নি, মারতায়নি আমারে। এই। তোরে তো আমি মারার লাগি আইছি, চুমা দেওয়ার লাগি আইছি না। তুই কুনানোর নবাব আইলে, তুই কাস্টমার ঠেলাইয়া বিদায় করি দিলাস। আমার জামাই নবাব, যুদি বালা চাও, তাইলে বাড়ি থাকি বাইর অই যাওগি। যুদি বারইয়া না যাই, কিতা করবায় গো? টেইলারর বউ, না মেশিনো সিলাই করিলিবায়? হুন, আমার বাড়িত আইয়া মাতরে, সুন্দর করি মাত কইলাম, বুঝছস? একজন মহিলা কান্দাত, কিলা মাততে অয় জানোস না? একটা কথাই আছে না নি, চেঙ্গে উজায়, বেঙ্গে উজায়, কইয়া ফুটি, তাইনও লগে উজায়। ও তুই অইলে তাইন। ওই মুখ ঠিক করি মাত, আমার ইগুরে কুন্তা কইস না উল্টা পাল্টা। এই বেটা, এই, তোর ইগে কিতা মাতের? একজন মহিলা আমার বউর সামনে কিতা মাতের? আমি কিতা ঠিক থাকতাম? বারা, যা, যা বেটা। এই, এই, মতই, ঠেলাঠেলি অইছে, এই, ঠেলাঠেলি অইছে। আইজ তোর একদিন কি আমার একদিন? উবা, উবা রে, দেখ, দেখার মতো, ওই, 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 ওই। চুরর ঘরর চুর। এই, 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 কই বে? ও ভাই, এই তুমি, চুর ধরছি সকালে। এ, সামনে আপনি যখন আসতে, ভাই, ভাই, ওই তো চুর ধরছি, চুরর বাচ্চা। আমি তো কই আমার গাছ থাকি মরিচ নে কি? মরিচ নে কি ভাই? দেখছো তো কত বড় চুর। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা করতা না, আমি এত ওখানে বান্ধিয়া তুই কোনো লাজ টাজ নাই। এই, তুই কই থাকস গো, কসাই? তুই কই থাকস? তুই আমার গাছর মরিচ লইয়া যার কি তুই খবরও কইতে পারস না, উনকা বেদিশার বাচ্চা। চাই ধরবা, যাই কি? কিতা সারতা? আর কথা নাই। তোমার টেঙ্গো বান্ধিয়া বুঝছো নি, ওখানে লোকটাই খালি লাইরো বাড়ি যাইমু। চিনো না তো কার গাছো আত দিছো, উনকা চুরর বাচ্চা। মরিচ দিলে কি দুইটা কিতা হইব? ইয়ে রে, ও মারি ফেলাই, মারি ফেলাই দিব জানে। খরাফর বাচ্চা চুরর ঘরো চুর। এরে, আরো কয়টা নানি চুররে চড় দেও। কত বড় সাহস, হি? ওটার লাগিও তো আমি রাইত দেখি অত মরিচ ধরছে গাছো, সকালে উঠিয়া দেখি নাই। হে যে ই কাম করে, ইখান তো আমি কইতাম পারি না। ও চাচি, চাচারে কও না কেনে ছাড়ি দিতা। আর কুনু জীবন জিন্দেগি অয় তুমার তান নাগা গাছো আইয়া চুরি করতাম নায়। ও তখন নাগা নগি হবু। কিতা? দেখ দেখি আপনে, কয়টা বেইনো? এক, দুই, তিন, চাইর, পাঁচ, এর মাঝে কাঁচা, কাঁচা মরিচ। এ চুরর বাচ্চা, তোরে কিতা করতাম কসাই? কিতা করতাম ওখান থাকো? তুই কোন বিবেকে, তোর বিবেক কান? তোমার চোখ নাই নি মিয়া, কয়টা অনো? চুরর বাচ্চা বাদে লুকাইলে, চুরর ঘরর চুর, তোরে কেজ্জে কইছে কেন আইতে? কেজ্জে বেটা আইতে কেন কো? আমার মা কইছইন বা, হুটকি শিরা খাইতা করিয়া নানি কইছইন, তোমার তখন গাছ থাকি মরিচ নিতাম। ও, তার লাগি চুরিত লাগিছতি? চুরিত নিবা, নিছে কি কিতা অইছে তে? কারে কইয়া নিছো? পাইছি না ঘরো, তো নিলাম কি না? তুই আমার বউরে ডাকলে না কেনে? তাইন ঘরো ডাক দিছি, তাইন হুনছইন না। যেমনে মারমু খান চট্টি চোর বুঝছো, তে কার লগে মাতলে বুঝে নি। আমি তো মাতলাম তোমার লগে, আর কার লগে মাততাম? দূর বিয়াদবর বাচ্চা, বিয়াদবর বিয়াদব। এরে, ছাবালগুতারে আর মারিও না। ছাবালগুতার তো দুষ না, দুষ অইলো গিয়া তার মার। মায় কিলান হুকিয়া দে হেরে, যে নাগা মরিচ চুরি করি নিতো আরেক বাড়ি থাকি। ওই, ওই, আমারে আজকু ছাড়ি দেও। আর আমি কুনু জীবন জিন্দেগিতে আইতাম না নাগা মরিচ চুরি করার। আইতে না? না। ইলান আর কেউর বাড়ি গেছলে চুরি? না, না, ও তোমার বাড়ি লাস্ট। আমার বাড়ি লাস্ট? তে তো এর আগে চুরি করছস, না নি? এর আগে চুরি করছস? এর আগে চুরি করছস? তুমি দেখছো নি কুনু দিন? এরে, সার রোগ বাছিলিমু, সার রোগ বাছিলিমু, খরাফর বাচ্চা। খরাফর ঘরো খরাফ। ওরে মিয়া, সার রোগ, সার, সার। ই দেখলে নি, দেখলে নি, মাই, তুই কার দেখলে নি? এরে, বান্ধিলিমু নিয়া ঘরো চিনস নি? বাবা, আমার শ্বাস চালালে বান্ধিয়া দেখো। ইয়া মালিক, জানো লান করে, তোর বাপর নাম কিতা? আমার বাপর নাম যেটা, তোমার কেনে কইতাম? কইতে নাই? না। এগুলো চিনস নি তুই? চিনতাম না কেনে? হে তো রে বা বেটির ফুয়া। এরে, আমরার যে 2 দিন আগে কাটল চুরি অইছে, আমার গেছে লাগে হে মনে চুরি করছে, জিকাও চাইন তারে। এ? দূর হ বেটি, তুমি দেখছো নি তোমার গাছর কাটল আমি চুরি করছি? তোমার বেঙ্গো নাই, খালি আজকু পাইছি। দেখরায় নি কত বড় সাহস, ই তোমার সামনে আমারে তুই তুকার করি মাতে। এই ফুয়া, তোর অত বড় সাহস, তুই আমারে তুই তুকার করি মাতে। চুরর বাচ্চা, চুরর বাচ্চা, আমার বউর লগে না তুকার মাতি করে। আর একটা না, হ্যাঁ? চুরর ঘরর চুর, ওগুরে বান, ওগুরে বান। ওরাফর বাচ্চা, এই, তুই আমার গাছো কাঠল চুরি করছিস না নি? না, না। তে কে গিয়া চুরি করছে? দেখো গিয়া কে চুরি করছে। ও লিমনে মনে হয় গিয়া চুরি করছে। লিমনে কেনে চুরি করছে? তুই চুরি করছস। তুমি দেখছো নি? হ্যাঁ? তুমি দেখছো নি? আমার বইনে কই দেখছে? আমার কাঠল প্রমাণ আছে না, আমি গিয়া চুরি করছি। এরে তুকার দিবা যে তাস করি তাব আমার মুজত দি। তাহলে পৃথিবীর এখান দিয়ে দেখবি, দুনিয়া ঘুরে লাগবে। এরে, ইগুরে ছাড়ো, ইগু যে তর্ক করা করের, ইগু আতো ফাকি গেছে। তুমি দেখছো না আমি আতো ফাকি আইছি, হুঙ্গা সুন্নির ঘরে সুন্নি। তুমি ওগো তোমার বাপর বাড়িত থাকি এগুরে অনো ফাটাইছো, আর কাঠল লইয়া হে গেছে গি। জামাইয়ে মনে করি দিতো পারে না কাঠল, এর লাগি বাদে কাম লইয়া আমার উপরে দুষ আইছে না নি বা? এই, অত মাত কেনে মাতো? অত মাত কেনে মাতো? এই বিজাংরার বাচ্চা। খবিসর ঘরো খবিস। আর জীবন জিন্দেগি যদি দেখমু আনি আমার বাড়িত কান্দা কান্দা, তাইলে তোমার ঠেং কাটিয়া রাখ। মনো রাখ। যাই কি বা? যা। যা, ওরাফর বাচ্চা। আমরা মরিচ কই? মরিচ তো মাইর খাইছে তো শুনেন। কিতা? মাইর খাইছে তো কষ্ট করিয়া মরিচ দিয়ে গেল। মরিচ দিয়ে আনি? না। আর যদি জীবন জিন্দেগি যদি দেখি না নি, আমার বাড়ির কান্দা কান্দা, তাইলে ঠেং কাটিয়া রাখ, মাথা কাটিয়া রাখ। দাঁড়ো, দাঁড়ো। যা। আমরা বাড়ি খালি ছুটে গেলে এত বড় পয়সা বাড়ি যা। ওরাফর বাচ্চা মাতে বে। ওরাফর ঘরো ওরা। মাই গো মাই গো মাই। হে যে অত মুরব্বি, আমি জীবনে অইলা পাকনা ফুয়া দেখছি না। ইয়া মালিক, একটা মরিচ গাছো রাখছে না। একটা মরিচ, ও মাই। ও মাই, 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 মাই। ও ওরাফর বাচ্চা, দেখছো ইটা মারছে রে, ওয়াল্লা, লা, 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 লা। ও মাই, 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 করলো কিতা বে? তাড়াতাড়ি করো, করো। ওয়াল্লা। ও ওরাফর বাচ্চা, তোরে আর পাইলাই রাস্তাঘাটে দিয়া, তোরে ইটা মারছে, মাই গো, মাই, মাই। ও মাই, ও মাই, ও মাই, ও মাই। আমি গাড়ি চলে মাথা ইনে মালাই, এই নে আমার। ওই জন্য কিলা মারছে বাড়িটা মাথা। টেকা পয়সা বিজি করতাম পারলাম না। ইয়াল্লা, ইয়াল্লা। ও মতই, তোর ই কাম কে করলো বে? আর মাততো না রে, ইচ্ছা। সুলতানের বইন আছিল, পুরানা কাপড় লইয়া আছিল আনিত। আমি কইলাম, আমি কুফা লাগি যায়, পুরানা কাপড় সিলাই করলে। গিয়া বিচার দিছে, আমি বুলে তাইরে ঠেলা মারিছি। আর পাগলের গুষ্টি কিতা করছে জানি, সুলতানে আমার বাড়িতন দৌড়াইয়া লইয়া গিয়া বাড়া বেটার তিমাদার মাঝে বাড়ি মারছে, চউখে কুন্তা দেখি না, মালুম অয় না মোর চউখে। ইয়া মালিক, অলি, ই দুনিয়াত এখনো বিচার আছে, এখনো সমাজ আছে, এখনো মানুষ দেশ লইয়া আছে। অউ যে কামটা করলো, অগু ঠিক করলো নি, মাথা হেরাইলি, ইয়া মালিক রে, রক্ত মনো কয় সি গ্রুপ মনো কয় রে, যে করকরা। ও, ই কামটা তো এ ঠিক করলো না রে বা, তোর মাথাটা ফাটাই ফালাই দিল। অবা চাচা, অখান তো একটা সমাধান করিয়া দেও, আমার সামনে আমার জামাইরে কিলাখান মাথা ফাটাই দিল। ওই বেটি, ইখান তো আমরাও মাতরাম, তুমার সামনে তুমার জামাইরে মারছে, তুমার দুখ লাগার কথা না নি অলি। ও মতই, আর আমি যেখান কইরাম রক্ত কিতা সি গ্রুপ নি না রে, সি গ্রুপ না অইলে সি পজিটিভ অইবো। ও কাকু, রক্ত কুন গ্রুপ জানি না রে বাজান, C group, D group না বি গ্রুপ, কুন গ্রুপর কথা কইতাম পারি না। আমি মতই গ্রুপ জানি, রক্ত অইলে অইতো পারে, কিন্তু যে বাড়িটা মারছে, 32টা সিলাই এই মাথার মাঝে। এখন রাস্তা বায়দি আইট্টা গেলে, ট্রাক-টুক দেখলে খালি মাথায় কয়, ট্রাকের তলে গিয়া হামাইয়া মরি যিতাম। কি ক্ষতিটা মোর করছে, বিচার করি দেউক্কা আপনারা কইলাম। দুরো, 32টা সিলাই কিতা কও? চাইরটা সিলাই লাগছে। ওই বেটি, আমিও তো কইরাম, 32টা কই লাগাইতো? দুই সাইডে দিছে দুইটা, মাঝখানো চিপা আটাইতো করি দিছে দুইটা। আর অউ যে মাইর খাইছে নানি, মাথায় কাম করে না, খালি 32 32 জপের, কনে কর ট্রাকর তলে পড়ি যায়। ওবা, তার মনো কর স্মৃতিশক্তি গেছেগি, এরলাগি তার মাথায় কাম করের না, কারে কিতা কইতো ঠিক নাই। ওই রে বা অলিচ্ছা, ঠিক কথা কইছো। একটা কথা কইয়া যাই অলিচ্ছা, যদি না আমি মরি যাই, এক কুফার বাইচ্চা যেন আমার জানাজাত আয় না, আর মারা যাওয়ার পরে তুমি যেন বিচার করি দিবায়, আমার বউর যতদিন বাইচ্চা থাকবো, কানি কাপড় সবতায় দেওয়া লাগবো। অউ বিচারটা করইন যেন সঠিকভাবে। হুর বেটা, তুমি এখনো দুনিয়া ছাড়িয়া গেছো না, দুনিয়াত আছো বাঁচবায়, তেমন কিন্তু অইছে না। অখন বউকে চাইলে নিয়ে ঘুরি গেছি। অইছে, ই মাতো যাইও না। বউর চিন্তা তুই করা লাগতো নায়। বউরে আমি দেখাশুনা করমু নে। ইয়া মালিক, ইয়া মালিক, অলি দাড়ি উড়ি পাকি গেছে, ইতা খাইছলত চাট, ইতা খাইছলত চাট, কুন নজরি খাইছলত, দূর কপাতত কুবার, ইগুর মাত লইস না। ও যা বালাইলা, ডাক্তার দেখার বালাইলা, অখানো একটু মনে রেস্ট নেও, ঘুমা, ঠিক অইবো। আউকালির বাইচ্চা রে, এই, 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 তুমার ঠিক না, তাল ঠিক না, তাল ঠিক না বেটা, এই, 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 দেরি না, দেরি না, পাগল অই গেছে, এই, আউকালির বাইচ্চা নকল। হুনো, আমার বিচার আগে করো, তুমার তাইন যেটা কাবজা আরম্ভ করো, আমি মানি না। তুমি তাইন গা হলা মিললাই দিন। আজকে সন্ধ্যার ভিতরে আমার এই যে মাইর মারছে, সমাধান করি দিও না। আমি যাইমুগি সন্ধ্যার পরে মামলা দেওয়া। কই আরো, আরো। সন্ধ্যাবেলা যাইবা, এখন না, যেহেতু আমরারে কইছো, আমরা দীক্ষা দিমু নে। এত সময় গেলে থানা বন্ধ অইতে পারে, যাওগি। বন্ধ, খোলা থাকে। আমরা দীক্ষা দিমু নে, যাওগি অখন বাড়ি। 24 ঘন্টা খোলা থাকে, বাড়ি যাইতাম না আর, আর বাড়ি যাইতাম না। ও নলু, ওটার লাগি তোর লগে চলি না, তুই ইমেজ বুঝস না, প্র্যাকটিস বুঝস না। ভাতিজার বউ কইলে খেয়াল করি রাখতে কিতা কইল? ইনো তো আর খারাপ কিচ্ছু কইছি না রে ভাই। বদমাশ, দূর বদমাশ, দূর বদমাশ। ও বা সুলতান, আমারে রাস্তাঘাটে পাইলে সালাম কালাম করবি। কেমনে দেখা যায় খুব ভদ্র একটা ফুয়া। ও যে কামটা করলা, ইটা কিতা ঠিক করছো তুমি? ও বা চাচাজি, আমি আবার কিতা কাম করলাম? ও বা, ভুলি গেলায়? ও যে আমরার মতই মিয়ার মাথাত যে তুমি বাড়িটা মারলে, ইটা ঠিক করছো। ও বা চাচাজি, আমি কিতা এমনে মারছি নি? জিকার করউক্কা, তাইন আগে কামটা কিতা করছইন। উফতামি যুদি করতা না, তাইলে আমি মারি না। ও আমার সাক্ষী আছে, জিকার করউক্কা। জি অয়, জি অয় চাচাজি, তার বইন আইছলো কাপড় সিলানিত, কাপড় না সিলাই করি দিয়া অপমান করি ধাক্কা দিয়া বার করি দিছইন বাড়ি থাকিয়া। কিতা গো, ঘটনা কিতা হাছা নি? তোরে কিতা মতইয়ে ধাক্কা মারি দিছে নি? অয়, অয়, তাইন আর তানর বউয়ে আমারে ধাক্কাইয়া বিদায় করি দিছইন। কিতা রে? ও মতই, গাউর টেইলারি কররে বুঝা যায় শোরুমর মালিক অইগেছু। মানুষ আইবো অন থাকি, অন থাকি নানি তোর গেছে কাপড় সিলাই করতো। তোর যুদি বালা লাগে না, বুঝাই বুঝাইয়া মানুষরে বিদায় করি দিতে, ধাক্কা ধাক্কি দিতে, ইতা কেনে? ওবা, আমি ধাক্কা দিছি না রে বা। আমার কথাটা আগে হুনো, এরপরে আমারে কুদান দি মারতো। হুনো, তাই এই যে পুরানা কাপড় লইয়া। আমি কইছি গো বইন, পুরানা কাপড় ভাইয়ে সিলাই করে না, কুফা লাগি যায়। অখান কইছি। কওয়া মাত্র কয়, করাই লাগবো সিলাই। কুদাম মারি মাত্র আমি এরপরে হুনতাম পারছি না। বুঝছি। আমার বউয়ে কইছে রে বা, যা গো বইন যা। অখান অইগেছে অপরাধ। তাই লই আইছে তাইর ভাইরে। এনো তর্ক বিতর্ক অইছে। অওয়ার পরে পারেনি আমার মাথার মাঝে বাড়ি মারি মাথাটা ফাটাইতো, অখন চউখে দেখি না। ও বা মতই, মাতলে অখন বেজার অইযিবা, বুঝছো নি? তুমিও কিন্তু ঠিক না। মনো আছে নি? আমি তুমারে দিয়া গেছলাম শার্টর কাপড় এক পিস, আমারে শার্ট বানাইতে, কিতা বানাই দিছলায়? বেলাউ। আর হে আইছে, তুমি উফতামি মাতছো। হে বেটার রাগে গুছায় মানুষর সমান, বুঝছো নি? তার রাগ উঠছে, রাগ তুলিয়া মারছো, মারছে বাড়ি, কিচ্ছু করার নাই। ওরে বেটা মনাই, আইলাম এক বিচারো, তুই হ বিসিডির আমলর ক্যাসেটর কিচ্ছা লইয়া আইলি। ইতা বন্ধ কর, ওবা অলি, কিতা করা যায়, অখান মাতো রে, অখান মাতো। ওবা সুলতান, তুমি তার মাথা ফাটানি ঠিক অইছে। তুমি এক কাম করো, তার ঔষধপত্রর যে খরচপাতি গেছে, অগুন তারে দিলাও, আর তার গেছে মাফ চাও। আর ইজাত কাম করিও না, যে কুনু সময় নানি আইন নিজর আতো তুলিয়া নিও না। এখনো ভাই পঞ্চায়েত লইয়া থাকরা, পঞ্চায়েতর মানুষ আছে, ময় মুরব্বি অকল আছে, ইলা যুদি হে দুষ করিয়া থাকে কইতায়, তুমি তার মাথাত কেনে বাড়ি মারি দিলায়? হয়, হয়। মাথাত কেনে বাড়ি মারি দিলায়? অত পণ্ডিত কইতা কি অইলা, মাফ চাও, আর তার খায় খরচ দেও, না নি? ওই, ওই। কিতা বে, মাফ চাইতাম না। হয়, হয়, মাফ চাও মিয়া। কি কাম করছো, বেটার মাথা ফাটাই দিছো। মুরব্বি অকলর সামনে মাফ চাও। এই, কানাকানি না করিয়া, যাও মাফ চাও গিয়া। উঠিয়া মাফ চাও গিয়া, যা, যাও। যা, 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 যা। আরে বেটা, ধর, ধর, এই যা বাবা। কি কাম করছো? ও, ঠিক আছে, আমার ভুল অই গেছে রে বাবা। আল্লাহর রাস্তে মাফ করি। বাবা, তার মাথা, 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 মানুষ মাত্র ভুল করে। তার মাথা খারাপ ভিতরে রাখিও না, ভিতরে রাখিও না। আপনারারে একটা কথা কইরাম, দুষে গুণে মানুষ, নাইলে মানুষ অয় না। এমন দুষ করবা না, যাতে পঞ্চায়েতর মানুষ দল অইয়া যে মানষর গেছে মাফ চাওয়া লাগে।